อยู่กลางบ้านครับ ก็บ่เคยเห็นนี่นะครับ สร้างสามรอบครับผม สามรอบเด้อ พี่น้องของเฮามีลูกหลานก็ดีนะครับ ตักบาตรนะครับ ข้าวสารอาหารแห้ง จตุปัจจัยต่างๆ นะครับเนาะ มื้อนี้ก็ถือว่าเป็นวันพิเศษนะครับ ที่เฮาตักบาตรกันมากัน ถือว่าเป็นวันสำคัญ วันออกพรรษา เมื่อออกพรรษาแล้วนะครับ ก็ถือ เอาไปเลย ไปลง ลง เปลี่ยนเลยเด้อ ลง เอาขึ้นลง ลง ภาพน่ารักมาก ภาพน่ารักมาก เอา ท่าน สท อย่าดันแฮงเลยเด้อ รถได้บ่แม่นแนวอื่นเด้อ ไปชนไม่ออกเด้อ เอา พี่น้องของเฮาแล้วครับเนาะ ได้รับความเอื้อเฟื้อจากท่าน สท ท่านผู้ใหญ่บ้านนะครับเนาะ วันนี้ผู้ใหญ่บ้านหมู่ 9 ของเฮานะครับ เพิ่นก็มาซอยงานนะครับ ชาวบ้านต่อท่านนะครับ เอา ครับ ร่วมด้วยช่วยกันนะครับ สำหรับในเขตเทศบาลต่อท่านของเฮาทั้ง 14 หมู่บ้านนะครับเนาะ ท่านครับ เป็นของเจ้าตัวผมมีการไปซอยหมู่ 9 ตลอดนะครับเนาะ เอา นี่เป็นว่าบุญสนองบุญเนาะ เอาทำดีเพื่อดีทำดี เพิ่นก็มาซอยเฮานะครับ ก็เบิ่งกันนะครับ ถือว่าบ่ให้ความ อย่าเด้อ อย่าเด้อ แล้วมาเบิ่งอยู่วัดหรอ ไอ้งามบ่ แม่นบ่ มันหนาคือว่าใส่ มันหนาว่าใส่บาตรบ่ได้บุญเด้อ ท่านก็ทำบ่ได้บุญเด้อ ได้รู้บุญเฮ็ดรู้ โอเคค่ะ สอนมาดิ สอน ไม่ ว่าเรียกว่าเด็ก อีกองค์หนึ่ง ก็ไปที่หลังเลยแม่เนาะ เออ นี่ข้างหลังนี่ เอาตามใจเรา เอาใจแล้วตัวข้างหลังดิ เอาอ้วม อ้วม อ้วม เอาลง บ่ต้องป้อม บ่ต้องป้อม เอาป้อมข้างหลังพี่ ตามใจเราธรรมดาครับ เดี๋ยวพี่เอามานี่ ตามใจธรรมดา เรามาป้อมข้างหลังนี่ ต้องคุยพระองค์ที่แรงนี่ ตาตากำเดียมดิ ถ่ายรูปกับผ้าไหมเด้อ ออกพรรษาเดี๋ยวมันจะทิ้งกันเด้อ